అమ్మా, ఇన్నేళ్లు మాటా పలుకు లేకుండానే గడిపావు. నేను దేనికి పెట్టి పుట్టలేదమ్మా, అందుకే ఏ అచ్చట ముచ్చట లేని బతుకైంది. ఇప్పటికైనా నా బతుకు బాగుపడాలని నోరు తెరిచి దీవించమ్మా. 10 గంటలకు ఆయన వచ్చేస్తారా? ఇప్పుడు బయలుదేరి వెళ్తేనే పొద్దు వాళ్ళక ముందు ఆయన ఇంటికి తీసుకురావచ్చు. నన్ను దీవించి పంపమ్మా. బసవరాజు వచ్చేదాకా జనం పడిగాపులు పడవలసింది. నారు కోత గాని వరి కోత గాని ప్రారంభించవలసింది బసవరాజే అని ఊళ్ళో శాసనం. జనమేట్రా పల్సగా ఉన్నట్టున్నారు. ఊళ్ళో ఉన్న ఎదవలందరినీ పోతకు తగులాడండ్రా అంటే ఇంటికో టింగరోడు వచ్చాడా? ఈపులు ఎలాగున్నాయట్రా? పోతకు రారండయ్యా, కోతకొస్తారు. వస్తారు వస్తారు, రానోళ్ళ చేతులకు వాతలాడతామంటే మా చక్క వస్తారు. ఇన్స్పెక్టర్ గారు వచ్చారండి. ఏం తప్పు చేశాడేంటి? ఏది నీ కాకి డ్రెస్ ఏదయ్యా, తాకట్టేసేవేంటి? ఏంటి కథ? ఏం లేదరా, ఈ ఉడతలు పెట్టేటోడు 13 సార్లు చోరీ చేసి బండి అయిండు. బిల్కుల్ బదలకమ్మంటే కానంటారు దొరా? నిన్న రోజు కూడా ఒక తానం బీగం పగలగొట్టి చోరీ చేసింది. ఏం చెయ్యాలి దొరా వీటిని? మీ గవర్నమెంట్ వాళ్ళేసి శిక్షలు అలాగే ఉన్నాయి. మరి తప్పు చేసిన బొక్కలోకి దోసేసి డొక్కలు నిండి దాకా తిండెడతారు, ఆడ కండలు పెంచి బయటకు వచ్చాక మంచికి మారతాడా? ఇదిగో కారణం అయ్యా. మన మనుషుల్ని పురమాయించి ఆడిని సారంగా ధరుణ్ణి చేసేయండి. అదేం సినిమా ధరా? సినిమా కాదు, సారంగ ధరలా అంటే కాళ్ళు చేతులు తీసేయమని. గంపల్లో ఉన్న ఈ ధాన్యమే రేపు మాకు గాదును నిండిపోవాలి. అమ్మా భూదేవి తల్లి, ఈవేళ బురదగా ఉన్న నువ్వే రేపు బొవ్వయి మా కడుపు నింపాలి. నారు పోసే నాటి కల, పంట కోసే నాటికి పండాలి తల్లి.
పండాలి. అమ్మా, పెద్దింటి గడపలో కని నన్ను ముద్ది మురపాలతో పెంచి సర్ది కూడన్నాలు, పద్దమ్ముడు పిండి వంటలతో నన్ను సాకి పెద్దదాన్ని చేసి పెద్దల్లో కలిసిపోయావా అమ్మా. అమ్మా, ఇప్పుడు ముద్దకి గతి లేదు, పెద్దన్న ముద్దకి గతి లేదు. పండుగ రోజులు దగ్గర పడుతున్నాయి, కాస్తంత చూసి కట్టదు అన్నమాట. ఆయన కట్టుకున్నందుకు అన్న వస్త్రాలు కూడా లోటైపోయింది. సరుకులు సొమ్ములు వద్దు, ఎండి మిరపకాయలు కూడా చెడ్డాను. కట్టుకున్నాడు గట్టాడైతే కందిపప్పుకు దేవుడిస్తానా? పుట్టించిన దేవుడు దయ్యుంటే పుట్టిడు సింత పండుగ సింత ఇస్తానా? పప్పు బియ్యాల కోసం సిప్పట్టుకొచ్చిన జన్మనాది. ఇదంతా పుట్టుకతోనే నెత్తిన పెట్టుకొచ్చిన రాతే సీతాలు. కట్టుకున్నాడిని తిడితే తీరద్దా, ఆ పుట్టించినోడిని ఆడిపోసుకుంటే మారద్దా? నీ మొగుడికి ఏ జబ్బు రాకుండా మంచం పట్టకుండా తిరగడమే మన తల్లిదండ్రులు చేసుకున్న పుణ్యం. ఆఖరి బస్సు గేళైంది, తొందరగా బయలుదేరు. కాఫీలో కరిబెలం వద్దు, పంచదారడి గట్రమ్మని గుంజట్టు గింజు పోయాడు మీ తమ్ముడు. అన్ని పెట్టంలే గాని మీ అన్నయ్య వచ్చే ఏళైంది, తొందరగా తెవులు. అబ్బా, ఆడపిల్ల పుడితే నీ పేరే పెట్టుకుంటానే అమ్మా. కడుపులో ఉన్నది ఒకళ్ళు ఇద్దరు, పురుడు తీరేదాకా పులిపాకే ఉండదు అయిపోద్దు. వదినా, ఓ జాడి ఉంచే మీ తమ్ముడు గుల్లి పేపేసరట్టేసి అన్నాళ్ళైందో, నేతో అట్టేసి నెల్లే గడిచిపోయింది. నెయ్యట్టావా? దీపాలే బయలుదేరిపోతున్నావు, రాత్రికి రాత్రి సంసారం చేయిపోతాడు ఊరుకోడేటి. సీతాలు, నువ్వు బయలుదేరు. అదిగో అలా చూడు, వాడికి సిగ్గులేదు, దీనికి సిగ్గులేదు. చాలు చాలండి, చాలని కాసైంది దాని బతుకు. మనల్ని పల్లకీలో ఊరేగించమని అడగలేదుగా, ఏదో దానికి లేనిదేగా అడిగింది. ఆయన తప్పు దాని మీద కూడా ఉందలేండి, సినిమాకని బయలుదేరింది. సినిమా చూసొస్తే పర్వాలేదే, ఆ టిక్కెట్లు కోసేవాడి మీద కన్నేసింది. ఇక్కట్లు తప్పుతాయా మరి? ఊరు ఊరుకోకుండా నోరు పారేసింది. మీరు ఆ అవమానం భరించలేక 30 ఎకరాల మగాణ్ణి తీసుకొచ్చి దానికి కట్టబెట్టారు. కాకరకాయ కూర తోసేకండి, నోటికి చేదైనా ఒంటికి చాలా మంచిది. ఏడాదికో కూతుర్ని కానీ మగాడని నిరూపించుకున్నాడే కానీ ఏది 30 ఎకరాలు అంతా ఉత్తదే. ఆ టికెట్ల కోసం ఏ రసానే నయం, గౌరంగా గెంజైనా తాగుతున్నాడు. ఈ 30 ఎకరాల మగాడున్నాడే. ఏం మగాడు, ఆడ మగాడు. పడగదిలో ఇలాంటి కారు కూతురు కుయ్యొద్దని నీకు ఎన్నిసార్లు చెప్పాను? మగోడంట మగోడు, నెలకోసారి పెళ్ళం భుజాన్ని జోలు తగిలించి దండుకు రమ్మని నక్కలాగా నక్కి నక్కి చూస్తుంటాడు ఆడ మగోడు. ఈసారి ఆడు మగోడు అన్నావంటే నేను ఇంట్లో తరివేస్తాను, జాగ్రత్త. ఈ ఆళ్ళకి ఇచ్చింది చాలు, ఇలాంటి అదోబోతుకు బతికే కంటే సావడం మంచిదని చెప్పు ఆ మగోడికి. అయినా అందరూ పుట్టుకతోనే మగాడు అవుతారు ఏటి? మీరు నన్ను కట్టుకోబట్టి, ఇంటికి ఇల్లరి కాలుడు అవ్వబట్టి, మా తమ్ముడు చిన్నోడు కాబట్టి మీరు మగాడయ్యారు. ఏటి, సోమవారం నాడు పూలెట్టుకుంటున్నానని చూస్తున్నారా? ఏ రోజు పూలెట్టుకుంటే ఏలేండి, మీ కోపం తగ్గడమే నాకు కావాలి. పూలెట్టుకుంటే కోపం తగ్గుద్దని మొదటి రాత్రే చెప్పారుగా. అన్నట్టు మా తమ్ముడితో చెప్పి మీకు కొత్త బట్టలు తెప్పించాను, కట్టుకోండి. సారీ. ఎక్కడున్నాడు నీ తమ్ముడు? డప్పు ఏది ఇదిగో, ఇదిగో వంత ఏది ఇదిగో, ఇదిగో దరువు ఏది ఇదిగో, ఇదిగో వెయ్యి దరువు, వెయ్యి దరువు, వెయ్యి దరువు. నువ్వ గోపాలుడు వచ్చాడు రోజు, ముడి పాలు తెచ్చాడు రోజు. నువ్వ గోపాలుడు వచ్చాడు రోజు, ముద్దు ముడి పాలు తెచ్చాడు రోజు. గజ్జ కట్టాడు ఆనాడు రే పల్లెలో, గజ్జ కట్టాడు ఆనాడు రే పల్లెలో, నడుము కట్టాడు ఈనాడు ఈ పల్లెలో. గిటాంగిటాం జనతరి జనక జనక జాంగిరి, గిటాంగిటాం జనతరి జనక జనక జాంగిరి. నువ్వ గోపాలుడు వచ్చాడు రోజు, ముద్దు ముడి పాలు తెచ్చాడు రోజు.